హాయ్, వెల్కమ్ టు మై ఛానల్ మజర్ డైరీ ఫార్మ్. ఎవరైనా కొత్తగా చూస్తున్నారంటే ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఈ 2 బర్రెలు అయితే మన జడ్చల్ల నుంచి ఫార్మర్ ఇచ్చారు, వాళ్ళు తీసుకున్నారు. తమ్ముడు, నీ పేరు? నా పేరు చిన్న. చిన్న. ఏ ఊరు? మాది జడ్చల్ల విలేజ్ మరికల్. ఓకే. ఈరోజు వచ్చి ఎన్ని బర్రెలు తీసుకున్నారు? ఈరోజు వచ్చి 2 బర్రెలు తీసుకున్నాం. ఓకే. ఏ ధరలో పడింది? 2 కలిపి 2.30 పడింది. 2.30 పడింది. పాలు చూసుకున్నారు? పాలు చెక్ చేసి. ఓకే. సాటిస్ఫై మొత్తం? ఎన్ని బర్రెలు ఉన్నది ముందుగా మీ దగ్గర? ఇప్పుడే కొత్తగా స్టార్ట్ చేస్తున్నారు. బెస్ట్ ఆఫ్ లక్ అండి అందరితోని. అంతా రైతుల కుటుంబం నుంచి మీకు బెస్ట్ ఆఫ్ లక్. మంచి సక్సెస్ కావాలని. అవును. సరిగా మీరు మేతలు వేసుకుంటే 100% సక్సెస్. షెడ్ కట్టి ఉన్నారు లేకుంటే కట్టించినారు? ఓకే. దానాల గురించి అయితే చెప్పిన, అది దానాలు వేసుకోండి సరిగా. బెస్ట్ ఆఫ్ లక్ అండి. ఓకే, థ్యాంక్ యూ అండి.